사도록. 내가 먹지 않을 수도 있는 거잖아요. 커피를 너무 많이 마셨나봐요. 나는 이상하게 먹는 거만 벌칙을 다 걸려요. 바닷물을 끓인 다시 바닷물이 뜨겁단 말이에요. 약간 따뜻하다. 짱기가 느껴져 여기서. 울주기가 짱기가 느껴져. 엄청 짜. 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 둘이 짠 거 아니에요? 둘이 짠 거야. 둘이 짜. 여기니까. 우리 둘이 짠 거. 역시 역시 라임이 죽이네. 이거 둘이 짠 거, 이건 너희 둘이 짠 거. 맛이 지금쯤 느껴질 텐데. 너무 뜨거워요. 이거 뜨거워요. 설탕이죠. 그러네. 제가 다음 사람을 지목하세요. 준쌤. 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 소금이다 이거 소금이다. 이거 표정이 너무 소금이야. 어떻게 사실 저는 설탕입니다. 예? 정말? 아니야 이거는 억지로 이건 해낸 할 게 수가 아니야. 없어. 하나 둘 셋. 오! 진짜 짜구나. 아 이거는 숨길 수가 없네요. 이거 설탕 아니야? 여러분들 제가 설탕이었습니다. 우와. 이 두 분들 진짜 소금입니다. 아니 어떻게? 자, 한 모금만 두 모금 더 마셔야 돼. 역시 저는 엑스맨. 그렇구나. 오 마이 갓. 와. 연기 되게 잘하네요. 바꿔 드셔. 바꿔 먹어볼까? 한번 새끼 짠거 같은데. 봐봐. 너무 짜. 예. 원샷 투킬. 이게 더 짜. 바지 바꿔. 원샷 투킬. 이게 더 짜.